สวัสดีจ้าทุกคน มาพบกับนุชอีกแล้วเด้อค่ะในช่องสุกัญญาพากิน มื้อนี้นุชก็มากับเมนูเห็ดจ้าทุกคน เป็นหม่าล่าเห็ดเข็มทอง แล้วก็มีอีกตัว ตัวเนี้ย นุชบ่รู้ชื่อเนาะจ้ะ นุชค้นหาบักโดนหนึ่งแต่ก็บ่ฮู้ชื่อ คันว่าไผฮู้ก็คอมเมนต์บอกนุชแหน่เด้อจ้ะทุกคนเด้อ บ่รู้อีหลีจ้ะ น้ำจิ้มนุชก็น้ำจิ้มงาจ้ะทุกคน โรยด้วยพริกผงหม่าล่าเนาะจ้ะเนาะ ผักก็ส่ำนี่นะจ้ะ บ่เน้นผัก จะเน้นแต่กับจ้ะทุกคน มาจ้ะทุกคน ขออนุญาตโรยพริกหม่าล่าลงไปอีกเนาะจ้ะเนาะ โอ้โห เอาแบบว่าจัดหนักจัดเต็ม มาจ้ะทุกคน มาแซ่บๆนำกัน อย่าเว้าหลาย อย่าเว้าหลาย โอ้ย ดูสิ จุ่มน้ำจิ้มน้ำมันงาไป เบิ่งจ้ะทุกคน เข้มข้นมากเลย มาเด้อจ้ะทุกคน อร่อยมาก ทุกคนจ๋า มันแซ่บมาก อันนี้คือแบบว่าคนมักกินเห็ดนี่สิมักที่สุดเลยจ้ะทุกคน คนชอบกินเห็ดถูกใจสิ่งนี้เนาะ เขาว่า แม่นบ่ นึกว่าบ่ค่อยถูกเนาะจ้ะเนาะ มา แซ่บมาก แซ่บมากทุกคน อยากให้ทุกคนมานั่งกินนำกัน นั่งกินนำกันจ้ะทุกคน อุ๊ปส์ อร่อยเผ็ดชาลิ้นมาก มาต่อกันเลยจ้ะทุกคน แซ่บๆนำกันเด้อจ้ะ โอ้ คือแซ่บแท้ ชาลิ้นมาก สายผัก สายหม่าล่าเนาะจ้ะเนาะ ชาลิ้นมาก ชาลิ้น ชาลิ้น ชาลำคอ แซ่บอีหลี จะมาก ขึ้นชื่อว่าเห็ดเข็มทอง ยำนาน มักเสียงหย่ำเนาะจ้ะเนาะ กึ๊ด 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 แซ่บ ก็อิ่มแล้วเนาะจ้ะทุกคนเนาะ กับเมนูหม่าล่าเห็ดเข็มทอง แล้วก็อีกเห็ดหนึ่งนุชก็บ่รู้ชื่อเนาะจ้ะเนาะ ก็พิมพ์บอกนุชได้เด้อจ้ะเด้อ ครั้งหน้านุชก็สิได้บอกชื่อถูกเนาะจ้ะเนาะ จ้ะทุกคน อิ่มแฮงจ้ะทุกคน มื้อนี้แบบทั้งอิ่มทั้งแซ่บทั้งแบบ ชาลิ้น ชาลิ้นจ้ะทุกคน แต่ก็แซ่บคือเก่าเนาะจ้ะเนาะทุกคนเนาะ จ้ะทุกคน จั่งใดนุชก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะทุกคนเนาะ เอาไว้พ้อกันคลิปหน้าค่ะทุกคน บ๊ายบาย ชาลิ้นจนลิ้นพันกันแม่ เวลาเว้านะจ๊ะ